సందర్భం చేసేవ జై గోండవాన నేడు భారతదేశంలో సెన్సెస్ 16 సార్ల తర్వాత సెన్సెస్ వాసర్మంతా మే 11 తలతే జూన్ 9 యవనలు సెన్సెస్ వాసర్మంతా తాన్లాసి మా ఊరు సమితి రాష్ట్రాలకు నాకు మనవల్లిరు గోండ్ ప్రధాన్ తోటి కొలాం ఆంధ్ర నాయకపోవడం అంటే సమితి చెంచు సమితిరే మావ రిలీజన్ కోడ్ సపరేట్ వాటర్ లాగా గోండి ధర్మంజ వాడతకే మాకు అభివృద్ధి ఆయనలాసి అనే కేంద్ర రాష్ట్ర ప్రభుత్వాలు మాకు నిధులు మంజూరాయనలాసి అని బతల్కిరే చొకటాయనలాసి మాకును అవకాశం అంతా కాబట్టి దానిలాసి మేము సమితిరే ఏప్రిల్ 26 తలతే మే 10 యవనలు సెల్ఫ్ ఎన్యూమరేషన్ किया इतके माव मराठे सेंसस डिटेल्स लिख किया लोकेशन सेल्फ लोकेशन इतके लोकेशन बगटाल की मंत्री मराठू किया इंजरे डैरेक्टर ऑफ सेंसस संचालकुलु भारती होलिकेरी प्रकटन सीता दादापू 16 भाषने मనంతా తొలి విడతగా ప్రతి రోన్ వాసి డీటెయిల్స్ బతల్ మంతగిన వాళ్ళు సంది దాదాపు 76,000 మంది టీచర్స్ తేనక పాల్గొనంత కాబట్టి ప్రతి మండలతగా తహసీల్ పట్టణంనాగా బాగిరే మనంతర్ కాబట్టి ఇతే గివతల్ ఇతకే మావా बेहवल उद्देश्य बदलितके 16 साल తర్వాత అయితే స్వతంత్రం 1947 వాత్పజ మావ జనగణ రిలీజన్ కోడ్ ತೆಡ್ತಿರಿತು ಬ್ರಿಟಿಷ್ ಕಾಲಂನಾಗ ಟ್ರೈಬಲ್ ರಿಲಿಜನ್ ಕೋಡ್ ಮತ್ತ ತಾನು ತೆಡ್ತೇರು ಇದಕ್ಕೆ మా గోండవాన రాజ్యాల మనకి సపరేట్ రిలీజన్ మత బస్కైతే వీరు ఆర్యులకు ముస్లిమ్స్ బౌద్ధులకు క్రిస్టియన్స్ మా దేశంనాಗ గోండవాన దేశంనాಗ కాలవాడతారు అగటల్ బతల్ కితిరితకే ఊర రాజ్యం వాసి ఊరా పేనుకొను ఊర ధర్మతను ఊర సంస్కృతితను ఊర భాషతను మునెతెత్తారు తాన్లాసి మాకు సపరేట్ ధర్మ కోడ్ ఆగా ఒకవేళ రిలీజన్ కాలంనాಗ అదర్స్ ఇంజర్ మనంతా అదర్స్నాಗ గోండి ఇంజర్ వాటన ఊరు హిందువులకు ಹೊಂದಿಕೋಡು మనంతా ముస్లిమ్స్ ಹೊಂದಿಕೋಡು ಕ್ರಿಶ್ಚಿಯನ್ಸ್ ಹೊಂದಿಕೋಡು ಬೌದ್ಧ ಹೊಂದಿಕೋಡು ಏನು ಕೋಡ್ ಮనంతా ರಿಲಿಜನ್ ಕೋಡ್ನಾಗ ఒకవేళ సెల్వేస్ తెగిరే అదర్స్ ఇంజర్ బదైతే మనంతా తానుగా కంపల్సరీ మరటు వాటన వాడితే మాకు మా నిధులకు బవైతే మంతము మాకు వాయలాసే అవకాశం అంతా ఇది రిలీజన్ కోడిన వాళ్ళు దాదాపు ఇతకే మాకు ఆల్రెడీ తెరకు మొదలుకి వేవాలాత మరటు ఇది గోండవాన తగ లురేషియా తగ వీరు వాతే లురేషియా ప్రాంతంలో గోండవాన లురేషియాతురు ఆర్యులు కాందిరు లురేషియాతురు ఆర్యులకు వీరు సంధి గోండవాన తగవాసి నేడు ఆక్రమణకి ఇతపజ మా ధర్మ బదిలే మాత భాష బదిలే మాత సంస్కృతి బదిలే మాత తాండ్రపు స్వతంత్రం వాయువ మొదలు 1871 తగ ಜನಗಣ ಜರ್ತ ಸಂಧಿ ಭಾರತದೇಶಂನಾಗ ಬ್ರಿಟಿಷ್ వాళ్ళకు ಜನಗಣ ಕೀರ್ತಿರ್ ಅಸ್ಕೆ ಬತಲ್ ಮತ್ತಕ್ಕೆ ಮಾವ ಟ್ರೈಬಲ್ ರಿಲಿಜನ್ ಕೋಡ್ ಇಂಜರೆ మాకు అస్కే మత్త ఆనే తానే అస్కే వతలితరితకే అబర్జినల్స్ గిరిత్తర్ 1871 తగ అబర్జినల్స్ ఇంజరే ఆంగ్లేయులకు అయితే బ్రిటిష్ వాళ్ళకు మాకు సపరేట్ కోడ్స్ అయితే మళ్ళా వతలాతకే 1871 తగ బోనవోన్కు సపరేట్ రిలీజన్ కోడ్ మత క్రిస్టియన్ కోడ్ బుద్ధిస్టు హిందువులకు హిందూ అని ముస్లింకు ముస్లిం బోనవోన్ కోడ్ మత బతి 1947 తగ బతలాతకే వీరు మరటి సంధి ఉంది ఇంజి మాకు బతలకి తిరిగితే మా రాజ్యాలకు బావైతే మొత్తం ఆ రాజ్యాలకు కలుపు సీతపజ మరటు బ్రిటిష్ వాళ్ళకును కూడు సీతపజ మా దేశం ఉంది మందన మీకు 10 సార్ల తర్వాత మీకు రాజ్యం చేరుతాం
ವೇಮಿಗೆ ದೇಶಂ ಸೀಂತ ಮಿಂಜರೆ ಅಷ್ಟೇ ಒಪ್ಪಂದಂ ಕೀತೆ ರಾಮಲೀಲ ಮೈದಾನಂನಾಗ ಮತ್ತೆ ಅದು ಒಪ್ಪಂದము నేటికి వేరిగిರ అమలు ఆచరిసలే అది మా ట్రైబల్ రిలీజన్ కోడ్ ಉಂಗಿರೆ ಅಷ್ಟು ತೆಡಿಸಿ ವಾಡ್ತಾರೆ ಮರಾಠ ಸಮದಿಟ್ಟು ఉంది ಇಂಜರೆ ಮತ್ತೆ ತೆಡಿಸಿ ವಾಡ್ತಾರೆ ಮತ್ತೆ ಕ್ರಿಶ್ಚಿಯನ್ಗಳು ಸೀತಾರೆ ಬೌದ್ಧಿಸ್ಟ್ ಸೀತಾರೆ ಮುಸ್ಲಿಮರು ಸೀತಾರೆ ಹಿಂದೂಗಳು ಸೀತಾರೆ ಮತ್ತೆ ಮಾಕುಲು ಸೀಚುಡು మాకు బార సీచులు రీతకే మరాఠ ఉంది ఇంజరే సీతరిత మరాఠ బాహను ఉంది నేను మావ వడకోల్ భాష గోడి భాష అని మావ పేన్ గిరే మర్మీన్ గిరే మరాఠు మర్మీ బాహన్ की तटितके यह दोसवाल अवन जावा लगड़ी पोती दोहवाल मल्ला चिट्टिंग उद्वाल आने पुट्टिने की तगा सोने పోతాడు బతల్ బతల్ కీర్తను మిగతావంత అనే మళ్ళా మా కారును పేందగా సేరికి ఇవ్వాలి ఊరు దుసురు బతల్ కీంతరితే గంగ తావోసి సుట్కీంతారు పిండదానం బతలు దానం కీంతారు బతి మహగా పేందగా పెర్స పేందగా పోసి మారుతారు బోరైతే మంతరు ఓ నగా ఓసి సేరికి ఇంటారు ముస్లిమ్స్ నగా హాన్ కియ్యరు క్రిస్టియన్ వాళ్ళకి బౌద్ధ వాళ్ళకి కియ్యరు మరడ్ బహన్ మర్మీన్ కీంతాడు కారున్ బహన్ కీంతాడు తర్వాత పేందగా మా బేటి కోరేకుని బహన్ సేరికి ఇంతటు ಈ ಕಾಯ್ದೆಗೂ ಹಿಂದೂಗಳು ನಗಾಯಿ ಮುಸ್ಲಿಮ್ಸ್ ನಗಾಯಿ ಸ್ವಲ್ಪ ಕ್ರಿಶ್ಚಿಯನ್ ತಗಾಯಿ ಬೌದ್ಧ ನಗ ಕಿಯೂರು ಊರ ಭಾಷಾ ಊರ ಸಂಸ್ಕೃತಿ ಊರ ಭಾಷಾ ಅಂತ ಮತ್ತೆ ಗೋಂಡಿ ಭಾಷೆ ಮಾವ ಭಾಷಾ ಅಂತ ಅದು ಮಾ ಭಾಷತೆ ಮಾವ ಸಂಸ್ಕೃತಿ ಮಂತ అని మావ బతల్కి మంత నేను ముస్లిమ్స్ సపరేట్ ధర్మ కోడమంత ఊరుకును ఊర భాష ఉర్దూ మంత నేను బౌద్ధ వాళ్ళకి ఊరు భాష మంత క్రిస్టియన్ వాళ్ళకు ఇంగ్లీష్ భాష మంత క్రిస్టియన్ వాళ్ళకు ఇంగ్లీష్ భాష మంత ಹಿಂದುవులకు సంస్కృతం భాష మంత నేడు బతలాతಕ್ಕೆ ಅವು ಬೋರೈತೆ ರಾಜ್ಯಾలకు ಪರಿಪಾಲನಕ್ಕೆ ಇದ್ದರೆ ಊರು ಬದಲಕ್ಕೆ ಇದ್ದರೆ ಡಾಮಿನೇಷನ್కి ಇసేసి ತಮ್ಮೈ ತಾಕಿಸ್ತಾರೆ ತಮ್ಮ ತಾಕಿಸ್ತ ಪಜ ಬದಲಾತಕ್ಕೆ ತಮ್ಮ ತಾಕು చేసి మా భాషతోను నేటికి వేరిగిరే భారతదేశంనాಗ రాజ్యాంగంనాಗ భాషతోనిగిరే మాకును మాన్యతగా అవకాశం ఇచ్చిండు నేడు భారతదేశంనాಗ 12 కోట్ల మా గోండ్స్న ఆదివాసీత జనాభా మంత మంది నేటికి వేరిగిరే మాకును భాషంలాసి అయి రిలీజన్ కోడ్ లాసిగిరే మాకును అవకాశం చేశారు నేను రకరకాల ఇంకే బ్రాహ్మిన్స్ బదైతే హిందూ ఇంటారు హిందూ అలాగే 4 రకాల వర్ణ వ్యవస్థ మనంతా హిందువులనగా క్షత్రియులు మళ్ళా తర్వాత శూద్రులు మళ్ళీ ఉండే బతలు మనంతా వీరు శూద్రులు ఉండే వీరు మనంతా క్షత్రియులు మళ్ళీ వీరు బిజినెస్కి ఇవ్వాలి కోమటు అయితే 4 వ్యవస్థ ఊరుగా మనంతా ಊರು ಬತಲ್ ಬ್ಯಾನ್ ತೆರಿತಕ್ಕೆ ಬ್ರಾಹ್ಮ ಊರು ವೀರ್ ಸಮದಿರು ಬ್ರಾಹ್ಮಣಾలు ಕೊಡ್ತಾರೆ ಇದ ತಲದಲ್ಲು ಇಗಿಟಲು ಬತಲಿಂತ ಮಾಡಿ ಸೆಟ್ಟನಾలు ಕೊಡ್ತಾರೆ అని మా మొట్టు మనం తగటాలు మళ్ళీ కాల్కనాలు కొడతారు ಇದು ಮರಾಠ ಬೆಹೆ ಖಾಲಿ ಕಂಕಲಿ ಬೇಯನಾಲು ಮಾವ ಜನ್ಮ ಆತಾಯ್ತಾರೆ ಮರಾಠ ವೆಸ್ಚರ್ ಅಂತಾರೆ ಹವಾನಾಲು ಇದಕ್ಕೆ ಮಾವ ಬಚಲೆ ಸೈಂಟಿಫಿಕ್ ಮಂತ ಊರು ಬಾಹನ್ ವೇಸ್ತಾರಿತೆ 4 ಇರ್ಗಟಲು ತಲ್ಲದಾರ್ ಬೇರೆ ಕೊಡ್ತಾರೆ మళ్ళీ సెట్టతలు 3-4 అయితే 4 బవైతే ఇంకే మంతము ఊరు 4 ಜನಕ್ಕೂ ವರ ಮಾಯನಲ್ಲೂ ತಲದಲ್ ಕೊಡ್ತಿರ್ತಕ್ಕೆ ಊರ ತೀರಿ ಮಮ್ಮಡು ಊರು ಬತ್ತೆ ವಿಮರ್ಶೆ ಸಲ್ಲೇ ಬತ್ತೆ ಊರ ವೆಸ್ಚರ್ ಮಂತೆ ಮರಾಠ ಆಯ್ವಾಟ್ಕೆ ಮರಾಠು కలిపుటకు పద్మల్పూరి కాకునాలు మావ యాదరావు తాదో జుగదిరావు బాబు మావ ఇది బదైతే మంత రావుడుకు మంతే తమ శివి రావుడుకు తమ 4 దేవుడలి అనే తమన్ సార్వీర్ కొಯ್ದ వజలి అని తమన్ 7 వీరు పడియూరు ఈయన ಬೋನಬೋನ್ಕು మాకు ಅದು ಬತ್ತೊಂದು అని ಸೋರಿಂಗಿರೆ ಮಾವು ಪಾಂಡಿಕು ಪಾರ್ಲಿಂಗು అని ಜಂಗುಬಾಯಿ ಬದಲ್ಕಿ ತರಿತಕ್ಕೆ ಸೋರಿಕ್ ಬೋನ್ ತೊಡ್ಸೋ ಬೋನ್ ಸೋರಿಕಾಯನ ಇಂಕೆ ಸೋರಿಕ್ ಬದಲಾತೈತಕ್ಕೆ ಅದು ನೆತ್ತೂರಿನ వాళ్ళు ఉంది ಅಂತ ನಾಡಿ ಮಲ್ಲ ಪುಟ್ಟವಲ್ಗಿರೆ ಗುಡ್ಡಿ ಪುಟ್ಟ ಅಂತಾರೋ ಕೂಟಾಲ್ ಪುಟ್ಟ ಅಂತಾರೋ ಇದು ಪ್ರಾಬ್ಲಮ್ ಅಂತ ಜರೆ ಅವರು ಪಾಂಡಿಕು ಪಾರ್ಲಿಂಗು మా గోడి ధర్మ గురు బతలు వేస్తారు అస్కైనా సగా తూసినకనే మేమెటు మీవా సేలాడ్ ఇంకే ಸೇಲಾಡಿ ವೀರ ಕಲ್ಲಿ ಬದೈತೆ ಮಂತ ಹಾನು ಮಾಗ ತುಡ್ಕುರ್ಗ ಬಾನ್ ಅಂತೈತೆ ಊರಿಗೆ ಮುಂದೆ ಇಂಕೆ ಮಗಮೂರ್ಗೆ ತುಂಗవచ్చు ಊರ್ಗ
ಊರ ಧರ್ಮ ಅಂದದು ಹಿಂದೂನಾಗ ಜರ ಅಲಗ್ ಮನಂತ ಕ್ರಿಶ್ಚಿಯನ್ತಾಗ ಅಲಗ್ మనంత మావ బోనవోన్కు పూసి వాత ఈత కొన్ని ఉంది ಇದು ಬದಲಾತೈತೆ 26,000 ಸಂವತ್ಸರಾల తాక్షరమంత తేన్ మొదలు మావ ధర్మ పుడతానేడు బద్గిరా ఇంకే 4 బతలు కాసతోన్ పారికియన అంతే ప్యూర్ వేల్తోన్ పారికియన కోవెతోన్ పారికియన ಸಿವಿರ್ ಬೆಹೆ ಇದು ಗದ್ದಲ್ ಬತಲಿಂತರ ಪೊರಡ ಪರಿವಲ್ ಪಿಟ್ಟೆ ರಾಂಡ್ ಕಾಲ್ಪನ ಪಿಟ್ಟೆ ಮನಂತ ತಾನ್ ಪಾರಿಕಿಯನ అని ಸಾರ್ವೀರ್ ಬೆಹೆ ಡುವಡು ಏಡ್ವೀರ್ ಬೆಹೆ ತರಸಂ ಇತಕ್ಕೆ ಇದು ತೇನ ಬತಲಿತಕ್ಕೆ ಅರ್ಥಮಿತಕ್ಕೆ ನಾಲ್ವೀರ್ ಇತಕ್ಕೆ ನಾಲ್ವೀರ್ ಆಯೋ ನಾಲ್ಕು ಕಾಸು ಭಗವನಂತ ಇತಕ್ಕೆ ಏತಗ ಮನಂತ ಏತಗ ಭವೈತೆ ಮಂತವು ಅವಕುನ್ಗಿರ್ ಮರಟು ರಕ್ಷಣಕೀಯನ అని ಸಿವಿರ್ ಇತಕ್ಕೆ ಪಿಟ್ಟೆ ಗದ್ದಲ್ ಗಂಧಲಿಂತಾರೆ ಗಂಧಡುನು ಪೂಜೆಗೆ ಏನೈತಕ್ಕೆ ಗಂಧಲಿನ ವಲ್ಲ ರಂಡೆ ಕಾಲ್ಪಮನಂತ ಪಿಟ್ಟೆತ ವರಂ ಇತಕ್ಕೆ ಅದು ಕೊರ್ದಲ್ ಪೀಸಿ ಬದ್ಗಿರ್ ಪಿಟ್ಟೆ ಮನೆ ತಾನ್ ಮರಟು ರಕ್ಷಣಕ್ಕೆ ಏನಿನ್ಕೆ ಮರಟು ಕೊಟ್ಕ ಪಿಟ್ಟೆ ಅಂತಾರೆ ಅದು ಏತ್ಮ ಸಾರ್ ಪೇಂದುನು ತತ್ತ ಅಂದು ಆತಲ್ ಬದ್ಗಿರಾಯಿ ಪಿಟ್ಟೆ ಮನೆ ಅದು ಬದ್ದೆ ಪಿಟ್ಟೆ ಮನೆ ರಂಡ್ ಕಾಲ್ಪನ ಪಿಟ್ಟೆತು ಮರಟು ರಕ್ಷಣ ಕಿಯನ ಪೂಜೆ ಕಿಯರ ತಾನ ಬಹನ್ ಮಂತ ಹನ್ ಮರಟು ಕಿಯನ ಆನೆ ಮಲ ಸಾರ್ವೀರ್ಗ ಡುವಡುನ್ ಪೂಜೆಗೆ ಏನೈತೆ ಡುವಲಿತೆಗೆ 4 ಕಾಲ್ಪಮನಂತ ಜನವರ್ ತಗ ಬದ್ಗಿರಾಯಿ ಜನವರ್ ಇತೆಗೆ ಈಗ 3 ತಲ್ತೆ ಪಿಯ್ಯ ಕೋಂದ ಕೇಡ ತಗ ಮನವಲ್ಲಿ ಜನವರ್ ಕಾಯవచ్చు ನಾಟೆ ಮನವಲ್ಲಿ ಜನವರ್ ಆಯ್ ಬೌಗಿರ್ ಜನವರ್ನಾಗ 4 ಕಾಲ್ಪಮನಂತ ತೆ ಅವಕು ಮರಟ ರಕ್ಷಣಕ್ಕೆ ಏನೇಂದರೆ ಮಾವರು ಪಾಂಡಿ ಕುಪಾರ್ಲೆ ಗುರು ಆನೆ 7 ಸಗತಗ ತರಸ್ ಇತೆಗೆ ತರಸಲ್ಲ ಬಬೈತೆ ಮಂತಮ ಬೊಮ್ಮಿತಾಗ ಏನು ಸೊನ್ವಲಿಗೆ ಬವೈತೆ ಮಂತವು ಅದು ರೂಪಂ ನಾವು ಅವಕ್ಕೂ ಮರಟ್ ರಕ್ಷಣಕ್ಕೆ ಏನೇಂದರೆ ಆನೆ ಮರಕ್ಕೆ ವೇಸ್ತವ್ರು ಮರತೊಂಗಿ ಮರಟ್ ಪಾಯ ಆಡ್ಬಿಟ್ಟು ಸಂಜೆ ನಡ್ಸಿ ತರವಲ್ ಮಹಗ ಸೆಲ್ಲೆ ದಾರಿ ಬೇಲಿ ವಾಡಿಸಿ ನಾರೆಲು ದಾರಿ ಬೇಲಿ ವಾಡಿಸಿ ಕಾಲು ಕರೆಸಿ ತರವಲ್ ಮನಂತ ಪೇನ್ ತಯಾರಿಕೆ ಅಂತಾರೆ ಮಾವ್ರು ಪೇನ್ಕು ಭೀಮಲ್ಲಿಕಾಯಿ ಬಾವಿ ತಯಾರಿಕೆ ಇತ್ತಕ್ಕೆ ಮೊದಲು ಸಂಜೆ ಪೂಜೆ ಕೀಸಿ ಪೀಸಿವ ಅಂತಾರೆ ಇದು ಬೋರ್ ಬೇಕ್ತಾರೆ ಇತ್ತಕ್ಕೆ ಇವು दुसरं धर्माताಗ ಅಸಲೆ ಊರ್ಗ ಇಂಕೆ ಮುಸ್ಲಿಮ್ಸ್ನಾಗ ಕ್ರಿಶ್ಚಿಯನ್ಸ್ನಾಗ ಬೌದ್ಧನಾಗ ವೀರ ಧರ್ಮತಾಗ ಅಸಲೆ ವೀರ್ ಪಜಟಲ್ ವಾಸಿ ಬತಲ್ ಕಿತಿರ್ತೆ ಖರಿತರೆ ಇನ್ಕೆ ಬದಲ್ ಪರ್ಯಾವರಣ ರಕ್ಷಣಕ್ಕೆ ಏನ ಮರಕು ನಟಕವ ಜಂತುವಿನ ರಕ್ಷಣಕ್ಕೆ ಏನ ಟೈಗರ್ ಜೋನ್ ಇಂಜರ್ ತತ್ತೇರೆ ಟೈಗರ್ ಜೋನ್ ಇಂಜರ್ ತತ್ತೇರೆ ಮಜೆ ಇದು ಮೊದಲ ವೇಸ್ತೋರ್ಕೆ ಮಹಗ ಮಾವ ಧರ್ಮತಾಗ ಏನು ಜಂತುವಿನ ರಕ್ಷಣಕ್ಕೆ ಏನೆಂಜರೇನೆ ಅವಕು ಹಿಂಸಕ್ಕೆ ಇವ ರಕ್ಷಣಕ್ಕೆ ಏನೆಂಜರ್ ವೇಸ್ತೋ म्हणजे मरातो नाही इके जंतूर्क नाही पिट्टेंग आई येताग मनवल बावगिरे इचोडगुरु धर्मतून व्यक्तो ಇದು ಧರ್ಮತಾಗ ಬತಲಾತೆತೆಗೆ ವೀರು ಲುರೇಶೇತಾಗ ಬೋರೈತ ಆರ್ಯುಲ್ಕು ಮಾವ ಗುಣವನ ತಗ ವಾತೆರು ಅಸ್ಕೆ ಬತಲಾತೆತೆಗೆ ಊರು ಮಾವ ಪೇಂಕನಾಗ ವಾಸಿ ವತಲು ಮೂರಾ ಕೊಯ್ಸುವಲು ಕಲ್ವಾಟುವಲು ಪೇಂದಾಗಿ ಕಲ್ವಾಟುವಲು ಸ್ವಲ್ಪ ಗಾಂಜಾಮ ಆಟುವಲು ಇದು ಕರುಸಿ ತಿರಿತಾರೆ ಮಾವ ಬಸ್ಟ್ ಕೀತಾರೆ ಮಾವ ಪೇನ್ಕ ಬಾಬಾ ಇದು ಪೆರ್ಸಾ ಪೇಂತ್ ಮಂತ ಏನಕ್ಕೆ ಮಹಾದೇವಲಿಕಾಯಿ ಜಂಗುಬಾಯಿ ಇನ್ಗ ಬತಲ್ ಕೀತಿರಿತೆಗೆ ಫಸ್ಟ್ ಉನ್ವಾಲ್ ಕರೆಸ್ತಾರೆ ಉನ್ವಾಲ್ ಕರೆಸುವಲ್ ಆಯೋಕನೆ ಉಂಜಿ ಪೇನ್ಕನಾಗ ಪೇನ್ ಕುರ್ಗಿರೆ ವೆಡುಸಿತಾರೆ ಮಾವು ಮೂರಂಗಾಯಿ ಈ ಬಾರಿ ಬೋರ್ ಕರೆಸ್ತಿರುತ್ತೆ ವೀರು ಬೋರ್ ಐತೆ ಮುಸ್ಲಿಮ್ಸ್ ಆಯಿ ಹಿಂದೂർക്ക് ಬೋರ್ ಐತೆ ಊರು వేదాలకు వేస్తారు అంటారు వేదాలకు నాగిరే మొత్తం ఇవేమంతా తినేది బస్కే జరుగుతాయితే ఇది 4,000-5,000 సంవత్సరాల క్రితం జరుగుతా మాకిన్కే స్వతంత్రం వాతతలికి తావంత బతి తాను మొదలు బౌద్ధుల్గిరి మాపుర దాడికి ఇచ్చారు బౌద్ధుల్గిరి మాపుర మా ధర్మపుర మా భాషపుర మా రాజ్యాంగపుర దాడికి ఇచ్చారు ముస్లిమ్స్ దాడికి ఇచ్చారు క్రిస్టియన్స్ ఆర్యుల్కి ఇతకే బ్రాహ్మణ్స్ వీరు సందిరు ಕೀತ್ ಪಜ ಬದಲಾತೈತೆ ಮರಾಠು ಪೋಯ್ತೂರು ಮಾವ ಧರ್ಮ ಇದ್ದು ಮರಾಠ ಏನು ಮನ್ವಲ್ ಇನ್ವಲ್ ಮರಾಠ ಮರಂ ತಟ್ ಉನ್ವಲೆ ಮಾವ ಧರ್ಮ ತಿನ್ವಲೆ ಮಾವ ಧರ್ಮ ಇನ್ವಲು ಮಾವ ಕಾನ್ಸೆಪ್ಟ್ನಾಗ ವಾತಟ್ ಕೆನೆಡು ಇಂಕೆ ಬಹನ್ ಪರಿಪಾಲನ ತಾಕ್ಷರಮಂತ ರೇವಂತ್ ರೆಡ್ಡಿ ಕೇಸಿಆರ್ ತಾಂತೆ ಮೊದಲು ಊರು ಪರಿಪಾಲನೆಗೆ ಇದ್ದಾರೆ ಮಾವ ಪರಿಪಾಲನೆ ಸೊಡಿತಸ್ಕೆ ಭಾಷಾ ಸೊಡಿತ ಮಾವ ಸಂಸ್ಕೃತಿ ಸೊಡಿತ ಬತಲ್ಗೆ ಸೊಡಿತ ಪಾಂಡಿ ಕುಪ್ಪಾರ್ಲಿಂಗು ಬಸ್ಕೈ ವೇಸ್ತರು ಜಂಗುಬಾಯಿಗೆ ಬಸ್ಕೈ ವೇಸ್ತ నేను ಬಗಗಿರ್ ಸೊಟ್ಟು ಮಾವ ಪಾಂಡಿ ಕುಪ್ಪಾರ್ಲಿಂಗುನ ಅದು ಗುಹಂ ಅಂತ ಗುಹ ಇತ್ತಕ್ಕೆ ಬದಲಿಂತರು
ಈಗ ಜಂಗು ಬಾಯಿನ దగ్గర గుహం అంతా బోరే మాయనాలు తయారీకి ఈమెకి నేడు ప్రకృతి ఆధారంగా భూమితే నివిడ మాత పేనుకు ಮರಡು ಮೊದಲುರ್ಕಿ ನೇಡು ಕೂಬ್ಡಾಗುರು ಪೇನ್ ಇಂತರು ಈ ಸರಿ ಮಂದಿರ್ ಟೈರ್ ಕೀತರು ಓನ మీకు ಟಾವಮ್ ಅಂತ म्हणजे ಓನ ಮಂದಿರ್ ಬಸ್ ಕೈ ಮಂದನಕ್ಕೆ ಮತ್ತೆ ಇದು ರಾಜ್ಯಂ ಪಹಲೆ ಅದು ರಾಜ್ಯಂ ಪಹನೆ ಜರಿತರು म्हणजे ಓನ ಅಸ್ಕೆಡ ಮಂದಿರ್ ಮಂದನಕ್ಕೆ ಬಸ್ ಕೆಡ ಮಾವ ಬಾರಿ ಮಂತ ಮರಾಠ ಹೋಗಟ ಮೊದಲು ಬತ್ತಿ ಬತ್ತಲಾತಿದ್ದಕ್ಕೆ ಮಾವ ರಾಜ್ಯಂ ಪರಿಪಾಲನ ಸೊಂಜಿ ಭಾಷಾ ಸೊಂಜಿ ಸಂಸ್ಕೃತಿ ಸೊಂಜಿ అయినా तेरे మా ఊరు వెడిల్కు ನೆರು ಸೇರ್ತತ್ತರು ನೇಟ್ ಬೇರಿಗಿರೆ 5000 ಸಾಲ ತಲ್ಕಿರಿ ನೇಟ್ ಬೇರಿಗೆ ನೆರು ಸೇರ್ತತ್ತರು ಇದು ಗೌರ್ಮೆಂಟು మాకు రక్షణ తీసేసలే అయితే గవర్నమెంట్ మాకు నిధులు తీసేసలే గుర్తింపు తీసేసలే నేడు నన్మంత మంగం విషయప్రవృత్తికి సందిర్ టావ బతి ఆధార్ కార్డు కంపల్సరీ పహలే నేను మహాక బొమ్మి మంత బతి నావై బొమ్మి బతి నావై బొమ్మి జరిగితే బోరు ఒప్పుకున్నారు తహసీల్దార్ త సిగ్నేచర్ ಕೀಸಿ ಪಟ್ಟ ಸೀತೆಕನೆ ನಾವ ಬೊಮ್ಮಿಂಜರ್ ನಾಲ್ಕು ವೆಹಿಲ್ ಹಾಕಮಂತ ಅದು ವೇಸೆ ಬದ್ಗಿರಾಯಿ ಇನ್ಕೆ ರಿಲಿಜನ್ ಮಾವಂತ ಧರ್ಮಕೋಡ್ ಮಂತ ಭಾಷಾ ಮಂತ ಬತಿ ಗೌರ್ಮೆಂಟ್ ಗುರ್ತಿಂಪಿಸಲೇ ಮಾಕು గవర్నమెంట్ మాకు గుర్తింపు చేసి సర్టిఫికేట్స్ ఇయ్యన అసకే మాకు గుర్తింపు అంత దానిగా నిధులకు అంత అభివృద్ధి అయ్యాలని అవకాశం ఉంది నేను ఇచ్చో సాల్ కాతేడు స్వతంత్రం వచ్చి 1947 ఇత్తేకే 50 ఇవి 20 70 80 సాల్ కాతాడితే నేడు మా భాషతోనిగిరాగా నేను మా భాష అయితేనే తెలుగు ఈ సంధి భాష అంగిరి ఆಗ పుట్ತಾ నేను ఇంగ్లీష్గిరి పజట యాదు సంస్కృతం పజట సంధి పజట నేను గోడి భాషయే నేను సింధు హరప్ప నాగరికత ఇంజర్మంతే అವು సంధి గుర్తింపమంత నేను పాండికుపార్ లింగు ಬೋರೈತಿ ಇಂತಟ ಮೊಹಂಜದೊರೋ ಹರಪ್ಪತಾಗ ಸೀಲ್ ಮಂತ నేడు ಕೊಕ್ಕು ಇಂತೆಗೆ ಗುಸಾಡಿ ಅವತಾರ ಮರಾಠ ಎಚ್ಚರ್ಮಂತ ಸೂಡ ಏನು ಗುಸಾಡಿ ಅವತಾರ ಮೊದಲು ಪಾಂಡಿಕುಪ್ಪಾರ್ ಲಿಂಗು ಗುಸಾಡಿ ಆಯೋರು ನೆಲಂಜನಿ ಪೋಡ್ದು ಅದು ಕೊಕ್ಕೆ ಅಂತಾರೆ ಕೊಕ್ಕು ಆಯಂಗ ಜಂಗುನ ಲಿಂಗೋ ವ್ಯಕ್ತಿಯರು ನಿಮೆಟು ಹೀಗೆ ಆರ್ಸಮನ ಅಂತ ಗುಸಾಡಿತಾಗ ಇಂಕೆ ಕೋಯಲ್ಲಿರ್ಗಿಕ್ಕೆ ಮುಳುಗುತ್ತಾಗಿರೆ ಕೊಕ್ಕು ಏನು ಇರಿಸಿ ಏನಂತಾರೆ ಊರಿಗೆ ಮರಗುತ್ತಾರೆ ಕೊಂಬು ಡ್ಯಾನ್ಸ್ ಇಂಜರಿಂತಾರೆ ಕೊಂಬು ಡ್ಯಾನ್ಸ್ ಆಯದು ಪಾಂಡಿಕುಪ್ಪಾರ್ ಲಿಂಗು ಎತ್ತೋರು ಬದೈತೆ ಅವತಾರ ಮಾಡ ನಿರಂಕಾರ ಗುರುನ ಪಾಂಡಿಕುಪ್ಪಾರ್ ಲಿಂಗುನ ಅವತಾರ ಮಾಡೋದು ಅವು ಕೊಕ್ಕು ಬವೈತೆಗೆ ಇದು ಸೋಕುಲ್ಲಾಸುಗುರು ಕೀಮಕ್ಕೆ ನೇಡು ಮಾಗ ನೆಲೆಂಚ್ಪೋದು ಹಾಕಿ ಅವಾಂಡಗ ಎರ್ಸ ಪೇಂದಾಗ ಅವ ಬಗಗಿರೆ ಹರೇಕು ಮಾವ ಪೇಂದಾಗ ನೆಲಂಜನಿ ಪೋಡ್ದು ಮಂತ ಇಂಕೆ ಗುಸಾಡಕ್ಕೆ ನಾಗ ದಿವಾಡಿಗೆ ನಾಗಿರೆ ಗುಸಾಡಿ ಗುರು ಬೋರೈತೆ ಮಂತರು ಗುರುನ್ಗೈಗೆ ಟೋಪಿ ಮಲ್ಜಾಲಿನ ಟೋಪಿ అని ಹಿನು ಕೊಕ್ಕುಂದಾತು ಅವು ಇರಂತೆರನೆ ನೆಲೆ ಅದು ಆರ್ಸ ಇರಂತೆ ಬಾರಿ ಅಂತಿರುತ್ತೆ ನೆಲಂಜನಿ ಪೋಡ್ದು ಮಾವ ಧರ್ಮ ಅವಕ್ಕೆ ಪಾರಿಗೆ ಇವಲ್ ಮಾ ಅವಕ್ಕೆ ಪೂಜೆಗೆ ಇವಲ್ ಮಾವ್ರು ಗುರು ಬತ್ತಲ್ ವೇಸ್ತರು ಮಾವ್ರು ಪಾಂಡಿಕುಪ್ಪಾರ್ ಲಿಂಗು ಬತ್ತಲ್ ವೇಸ್ತರು ಗುರುನ ಧರ್ಮದ ಪಾರಿಗೆ ಏನಿಂಜರೆ ಮಾವ ಅವು ಕೊಕ್ಕು ಬಾಕೊಂಡು ಬತ್ತೆ ಸೋಕನೆ ಅವು ಕೊಕ್ಕು ಮಾಯನಂಗೆ ಬೋನ್ಗನ್ ಕೊಕ್ಕು ಆಯೋ ಬತ್ತಿ ఇంకే నెలంజని పోడదు మాగా బగగిరి వాట అంటారు మరి బగగి పెరస పేందగాయి బద్దె పేందగి వాట అంటారు భారీ వాట అంతటితే మా సంస్కృతి దాని ఇంక ತುಡುಕೂರು ಬದಲಿತೆ ಖಾಲಿ ಸುಕುಂ ಅದು ನೆಲೆಂಜನಿ ಜನ ಸುಕುಂ ಮನಂತ ಸಿಕ್ಕುರ್ಕು ಮಂತಾರೆ ಏನು ಬೋನವಂತು ಧರ್ಮಂ ಅಂತ తినేడు రకరకాలుగా 1921 1931 1941 యవనలు సెన్సస్ జరుపుతా అగటల్ మాకును ತೆಣಿಸಿ ವಾಡ್ತಾರೆ ತಾಲಾಸಿ ಇದು ಬದೇ ಪೂನಾಗೋಷ್ಠಿ ವ್ಯವಲಾಯ ಇದು ಬ್ರಿಟಿಷ್ కాలంలాగానే సెన్సస్ జరుపుతా మాకు కాలం మొత్తం తాను తెడిసి వాడతారు ఇందుకే మాత్రం తప్పకుండా మే 11 సెన్సస్ జూన్ 9 జరగాలంతా కాబట్టి మీకైదమంతా మరటు మావ ధర్మతం రక్షణ కీకాటికి సెల కీకాటు ఇరుకాటికి ఇరువాటిన వాళ్ళు మీకైదమంతా కాబట్టి సమ్దే డిసైడ్ కియాను నేను నారాటు పాటల ಪೇಂಟ್ನರ್ ಸೋಲಿ ಕಟ್ಟಡಲಿರು ದೇವರೂರು ನಾಟ್ನೋ ಬೋರೈತೆ ದೇವರೂರು ಮಂತಾರೆ ಅವ್ರು ದೇವರೂರು ಪಾಟ್ಲಲ್ಲಿ మేము నాకు చర్చకి వ్యవహాల గోష్ఠి కరాల ಅಂತ లబడ అని మన వ్యవహాలగిరే ట్రైబల్ రిలీజన్ కోడ్ ಇಂಜರ್ ಆಲ್ರೆಡಿ ಮತ್ತ ಅವತೆ ನಾ ಸಿಯೋ ಸಾಲ್ಕನ ಇದು ಚರಿತ್ರದ ಸುಟ್ಕೇಡು ಬತಿ ರೀಸೆಂಟ್ ఉంది 60-70 సాల్కన మొదలు మా సపరేట్ కోడ్ మತ್ತ తాన్లాసి మళ్ళా మాకు కోడ్ పహలింజరే ఇది వాయువల్ సెన్సస్ నాకు మేడ్ కంపల్సరీ ఒకవేళ ಕೋಡ್ ಸೆಲ್ವೇಗಿರ ಅದರ್ಸ್ ಇಂಜರ್ ಕಾಲಂ ಮನಂದ ಆಗ ರಿಲೀಜ್ ಅಂತಾಗ ಮಂಜೆ నేను 12000 ಕೋಡ್ ಮತ್ತಕ್ಕೆ 12
కోడ్ భవైతే మరి జనాభా అంతా ఆ జనాభా ప్రకారం మాకు నిధులకు అంతా బతికిరే అవకాశం డెవలప్ అయ్యేలాస అవకాశం అంత నేడు లమడకు బాన్ మహగవాసి మావా సంధి ఓసారు మంతరు వీరు దుసరో మతాలకు నూరిగిన మహగవాసి మావా నిధులకు ఊరు ఓసారు మంతరు మిమెట్ మరాఠ ఉంది ఇంతే మెరిమెట్ మరాఠ ఉంది ఇంతేర్బతి ఉంది ఇంతేర్బతి నిధులకు భవైతే వాంతంగా అవకు మాకు సీసేస్తారు నేడు ప్రాజెక్ట్ దోచేస్తారు యూనివర్సిటీని దోచేస్తారు డగు డగు పెర్స ఐఐటి डगु डगु एम्स मेडिकल कॉलेज का इता रिसर्च सेंटर आई मावा एरियन के बारे दस पेरसा पेरसा प्राजेक्ट माक उल्ले ಏರ್ಸಲೆ नेटु केतिकी ಏನೈತೆ ಏರ್ಸಲೆ ಊರಂಗ 24 ಗಂಟ ಎದಿಗಾಲು ಬಿರ್ಗಾಲು ಬದ್ಗಿರೆ ಟೈಮ್ನಾಗ ಊರ್ಗ ವಾವುಕನಾಗ ಏರ್ಸೊಂಜರ್ಮಂತ మన ಮಹಾಗ ಬಾರಿ ಅವಸರ ಸರಿ నేను మా వావుకున ఏర్సొత్తకే ప్రాజెక్ట్ కీతే నేను లవడీమంత లవడీకిన ప్రాజెక్ట్ కీತೆಗೆ ಐಟಿಡಿಯ ಬತ್ತಲು ಸೀಂತರು ಬೋರ್ವೆಲ್ ಸೀಂತರು ಕರೆಂಟ್ ಮೋಟರ್ ಅದು ಅವಸರ ಸೆಲೆಕ್ಕೆ ನಿಮ್ಮ ಪ್ರಾಜೆಕ್ಟ್ ದೋಸ್ತ ಪಜ ಕಾಲುವ ದೋಸ್ತ ಪಜ ಆಟೋಮೆಟಿಕ್ ಏರ್ದ ಅಂತಕ್ಕೆ ಕರೆಂಟ್ ಬಿಲ್ ಬೋರ್ದು ಹಣ ಅದು ರಿಪೇರ್ ಆತಕ್ಕೆ ಪ್ರಾಬ್ಲಮ್ ಬೋರ್కి ಏನ ಊರ್ ಬೇ ಆ ಬೋರ್ವೆಲ್ಸ್ ವಾಟರ್ ಬತ್ತಂಗೆ ವಾಟರ್ ಖಾಲಿ ಪ್ರಾಜೆಕ್ಟ್ನ ಏರ್ ಇಂಕೆ ಲವಡಿನ್ಗೆ ಇಂಕ ಕಾಡೆ ಪ್ರಾಜೆಕ್ಟ್ಸ್ ಒಂಜರ್ಮಂತ ಅದು ಬೋರ್ ಯೂಸ್ ಆಸರ್ ಸೆಲೆಕ್ಕೆ ಮಾವಕು ಆದಿವಾಸುలు ఇంకా కాళేశ్వరం మళ్ళీ పోలవరం దోస్తారు భారీ దోస్తారు మావ ఏరియాతోను మా ఆదివాసుకు అగటలు తెడిసి పెక్కేసి ఊరాకే ఓసారు ఏరు ఓసారు మనకి మాకు బోర్వెల్కి సీంతారు ఈ చుడు చుడు బోర్వెల్కు కుహి సీంతారు మంచి మావా నక్కనగా లవడి మంత లవడి ప్రాజెక్ట్ బారికి చేశారు మంచి అందరూ సమితి ఉంది ఇత్తేది సబ్కే సాత్ సబ్కే వికాస్ మనమందరం ఒకటే సమితి ఉంది ఇద్దరు మంచి బేంతే ఉంది వాళ్ళు ಆಗ ಬಾರಿ ಪ್ರಾಜೆಕ್ಟ್ ದೋಸ್ತಾರೆ ಮಾಗ ಬಾರಿ ದೋರು ಮಾకు ಉಲ್ಲೇಗಿರಿ ಏರ್ಸಲೆ ವಾವುಕುರಿ ಏರ್ಸಲೆ ಬಾರಿ ಸೆಲೆ ಕೀಸೆರ್ಸಲು ಬಾರಿ ಕೀಸೇಸರು ಟ್ರೈಬಲ್ ರಿಲಿಜನ್ ಕೋಡ್కి రానేమంత కాబట్టి సముద్రే తేల్లాసి నారనాటే దయకీసి దహబొట్టన దండోస్ ముజకీసి వేశ్చర్మంతం ఇది వేహవల్ గోష్ఠి మిమెడిగిరి అర్థం కియాన బారి వేహాంతో బతల్ వేహాంతరిన వాళ్ళు మిమెడిగి అర్థం కీసి నారనాటే పాటలు దేవరి సమితి ఉచ్చి నాటో ಬೇರೆ ಮಾಸಿ మిమెడిగిరి ಚರ್ಚಕ್ಕಿಂಟು ಮಾವ ಕೋಡ್ ಇನ್ಮಂತ ಗೋಂಡಿ ಧರ್ಮ ಕೋಡು ಸಪ್ರೇಟ್ ಮತ್ತ ಬೇರೆ इनके सडिता ಅದು ವಾಡ್ತಕ್ಕೆ ಮಾకు గుర్తింపు ಅಂತ నేను ಕಾಸ್ಟ್ ಸರ್ಟಿಫಿಕೇಟ್ ಬಾರಿ ತೆಡ್ಸಾರ ಮಂತ కోయితు రిజెక్ట్ సర్టిఫికేట్ తెడిసారు మంత మాకు అవసరం సరే మరి కోయితు రిజెక్ట్ ఆవాయి మరి ఏమరో నాకు క్యాస్ట్ సర్టిఫికేట్ బదులు అవసరం అంత నేను అదే లాసి ప్రతికి మాకి రిలీజన్కి సపరేటు కోడ్ అవసరం అంత కాబట్టి మేము ఇంక వాయువల్ సెన్సెస్నాగా కంపల్సరీ గోటి రిలీజన్ కోడ్ వాటన భారత జర టైం సలే మళ్ళీ బండి తెరవే హవాలా అంత బతి దయచేసి ఈశ్వర వేసిన సమాప్తితో చేసేవాళ్ళు